100 পাউন্ড দিবা মুহতামিম সাবর তালি বর্ষ। বুঝাইছেন? মুহতামিম সাবর শালায়। মৌলানা ফয়সল সাব, তাইন 100 পাউন্ড দিবা, প্রায় 17,000 টেকা। 5 দি কে 100 পুরাইতা জানি আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। আমার মৌলানা মাহমুদুল হাসান খান সাব, মানুষ তো খুব শিয়ান, বুঝছেন না নি? ওই হেচর খাড়ুয়া আমি মারি দিই। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ তনু তনাইত বরকত দেও, হালাল রুজিত বরকত। আল্লাহ বিমারদের শিফা নিয়ামত দিয়ে বদলাই দেও। আল্লাহ বিমারদের শিফা নিয়ামত। ওই জন্য আমি কই 100 ঘুরি গেছে, কাম শেষ। এখন আব্দুল হান্নান সাহেব কইন আরো 5,000। মাশাআল্লাহ, আমরার বর্ণর নজরুল ভাই দুই বস্তা। আল্লাহ কবুল ফরমাও। আল্লাহ তুমি মাবুদের দুনিয়া আখিরাতর ভালাই নসিব করো। আল্লাহ দুনিয়া আখিরাতর উজালা করি দাও। হকলে আমিন কও চাইন, আমিন কও চাইন। আল্লাহ দুনিয়া আখিরাতর ভালাই নসিব করো। আমিন। ইসলামপুর আলতাফ ভাই, তান মার হায়াতর লাগি এক বস্তা, বাবা নাই, তান মাগফিরাত। হাইল ইসলামপুর আলতাফ ভাই, বাবার মাগফিরাতের জন্য এক বস্তা, আর মার হায়াত দরাজির জন্য এক বস্তা। কইন্যা, আমি 10,000টা টেকা দিয়া আমার নাম পয়লা রসুলর দান শহীদ করা দ্বীনের খেদমতের জন্য তালিকাভুক্ত করাই দিতাম। একজন বন্দায় আত তুলা করি কউক্কা, মাত্র 10,000, মাত্র 10,000। আসুন। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। নাইনি বা একজন ভাগ্যবান বন্দা। মাশাআল্লাহ। নগদ 10,000। মাইজকান্দির এক ভদ্রলোকের নাম। মাশাআল্লাহ। মাইজকান্দির এক ভদ্রলোকের নগদ 10,000 টেকা। নারায়ে তাকবীর। আল্লাহ বিমারদের শিফা দিয়া বদলাই দেও। একবারে হকলে আমিন কও চাইন। আয় আল্লাহ, তুমার বন্দায় তো বড় নেক গুমান করিয়া এই মাহফিলো 10,000 পাঠাইছইন, যে অত মুসলমান হকলে আমিন কইলে তুমি মাবুদে ফিরাইয়া দিতায় নায়। আয় আল্লাহ, তুমার বন্দার বিমারদের শিফা নিয়ামত দিয়া বদলাই দেও। তুমার বন্দারে সিহহত ও আফিয়তর জিন্দেগি নসিব করিলাও। তুমার বন্দার খানদানর সারা মুর্দেগানরে মাফ করি দিলাও। মাশাআল্লাহ, 1 নম্বর 10 পাইছি। 2 নম্বর 10, আমার হযরত মাওলানা শেখ আব্দুর রউফ সাব, আল্লাহ ইলম ও আমলো বরকত দেও, হকলে আমিন কই। হায়াত ও আমলো বরকত দেও, হকলে আমিন কই। তনু তনাইত বরকত দেও, আমিন। আল্লাহ ইতা ছায়ারে আমরার মাথার উপরে আরো বেশি দিন বাকি রাখো, আমিন কও। আরো বার আমিন কও, আমিন ইয়া রাব্বাল আলামিন। 2 10-এ 20, 3 নম্বর একজন বন্দা সিয়ার মাত্র 10। মাশাআল্লাহ, আমার নজরুল, আমার কিরানি সাবর ছেলে, আল্লাহ নজরুলর বাবার কবররে বেহেশতর বাগান বানাও। কবরর মধ্যে রহমতর ঝড়ি বরসাও, কবরে আর রওজায়ে আতরে সম্পর্ক পয়দা করি দাও, ই খানদানর সারা মুর্দেগানরে মাফ করি দাও। ইয়া আল্লাহ, জিন্দা অকলরে হেদায়ত নসিব করো, ইয়া আল্লাহ, জিন্দা অকলরে হেদায়ত নসিব করো, দুনিয়া ও আখিরাতরে উজালা করি দাও, আমিন। মাশাআল্লাহ। আমার নজরুলে দিবা 3 নম্বর 10, আমি চাইয়ার 4 নম্বর 10 একজন বন্দা। দেখি সে কে আছে। আল্লাহ, 4 নম্বর 10। কোন ভাগ্যবান বন্দা জানিয়ার না রে মওলা। তুমার হাবিবর দন্দান শহীদ করা দ্বীনর খেদমতো কার নামখান তালিকাভুক্ত অইতো। তুমি মাবুদে ই খেদমতর লাগি কারে গছিতায় তুমি জানরায়, কার ভাগ্য উজালা তুমি জানরায়। 4 নম্বর 10। নাইনি বে একজন। আমরা মুহতামিম সাবর ফুয়া তালহা লন্ডন থাকইন, তাইন 10 পাউন্ড। 10 পাউন্ডে কত হবে? 10 পাউন্ড দেখা লাগবো। জি? একটা হিসাব আইডিয়া আছে নি কারো? 1 মিনিট, অন্য কেউ দেখা, আমি হিসাব বার করিলিমু। কম বেশ? না, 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 প্রায় 2000। 10 পাউন্ড। 10 পাউন্ডে 1600-1700। না, তে আমি ইতাত না, আমি 10,000। শুনো চাইন মাত। সুবহানাল্লাহ। 1600-1700। ও কত? 16,000। ও কিছু জায়গা ছিল। সুবহানাল্লাহ। 100 পাউন্ড দিবা মুহতামিম সাবর তালি বর্ষ। বুঝাইছেন নি? মুহতামিম সাবর শালায়। মৌলানা ফয়সল সাব, তাইন 100 পাউন্ড দিবা, প্রায় 17,000 টেকা। নারায়ে তাকবীর। না ভাই, ওগুলা তো আর 250 আর 300 না, পুরা তকবীর। নারায়ে তাকবীর। দ্বীনে ইসলাম, দ্বীনে ইসলাম। ইয়া আল্লাহ, মৌলানা ফয়সল সাবর ই সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, হালাল রুজির গেট খুলি দাও। তানহা তো এনে পড়ে ছাত্র তাই। আর দিন থাকি গাড়ি বিশেষ করে আপনি আমার বাদে। ও, হনো তান যে বাচ্চা তালহা। অয়, অয়, ইটা তো আমার খুব মায়ার আছে। তাইন এই টেকা পাঠাইছইন। আল্লাহ, তালহারে তুমি মাবুদে সত্যিকারের নাইবে নবী ওয়ারাসাতুল আম্বিয়া বানাই দেও, হকলে আমিন কইন। আল্লাহ, তালহা ই বাচ্চাটার সিনারে ইলমর লাগি খুলি দেও। আর যেদিন কাইল ময়দানে মাহশর হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করিও, আমিন কও। হকলে একবার তো আমিন কও চাই। মা বাবার জন্য নয়নমণি বানাই দেও, আমিন। এ দেশো থাকতেও তুমার আমি কান্দা কাছাত কোনো কোনো ওয়াজো গেলে কোলে কোলে যাইতো কি? সুবহানাল্লাহ। আল্লাহ মায়ার ই ফুয়া আছিল, আল্লাহ রাব্বুল আলামিনে দুনিয়া আখিরাতরে উজালা করি দেন। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। তে আমরা 4 নম্বর 10 পাড়ি দিয়া 7-ও গিয়া আটকিছি, আরো 3 অইগেলে 5 নম্বর অইযায়। তে আরো জন তাই কইলেন না, আমি মাত্র 5000। আমার জানা হাজী ফয়জুল ইসলাম সাব মানিকপুর, বাফর সাল নাইনি। মাশাআল্লাহ, তাইন 5000 টেকা, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। আইরে, হেউ বুড়া কি বয়স হয়, সারাটা দিন আমরার লগে। আর বুধ ভাইতরা নিয়া এখনকার সময় গাড়ির লগে থাকা কি জাত করতি? খালি তো গেরিলা ট্রেনিং নানি, মতলব, হনো লামো, হনো উঠো, হনো লামো, হনো উঠো, কত দরবার। এর মধ্যে কতবার চাইছে, কই বাদ দে, কই না, লগে আছে। সুবহানাল্লাহ। আল্লাহ ইতা মুরব্বি অকলর তনু তনে বরকত দেও। হকলে আমিন কও। আল্লাহ ইতার তনু তনে বরকত দেও। জান মালে বরকত দেও। ইজ্জত আবরুত বরকত দেও। হকলে কও আমিন। ইতা দিলর মহব্বতে, দিলর মহব্বতে। আল্লাহ তুমার বন্দা অকলরে আখিরাতর জিন্দেগিত অলাখান মহব্বত করলেই হওয়া। শাহেদ আহমদ হাইল ইসলামপুর 2 নম্বর 5। মাশাআল্লাহ, 40 আর পাঁচে পাঁচে 10, 50, আর হিবায় পাইলাম 7, 7 থাকি আপাতত আতে রাখি 5, তে পাইলাম 55, বেকুড়াই গুন থাকুক। আর একজনে 5 কইলক্কা 60 অইযিতো। দেখিছেন সে আছে, মাশাআল্লাহ, ওই যে আমার, হ্যাঁ? জুবের নাইনি? ওই, ওই। নাম মেমোরি থাকি আউট অইছে, মেমোরি তো একটু বিজি নাইনি। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহ ই জোয়ানর জোয়ানিত বরকত দেও। হযরতে জুবাইর রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করিও। আমিন কও। হায় রে হায়। ওই যে 10 সাহাবী কেরামরে আল্লাহর রসুলে বেহেশতর সার্টিফিকেট দিছিলা, এর মাঝে জুবাইর একজন আছইন নি না? আল্লাহ, তুমি মাবুদে হযরতে জুবাইর রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করিও, আমিন। লক্কানে আমরারেও শামিল করি। মাশাআল্লাহ, 60। মাশাআল্লাহ। নাম কইতা নায়, আর একজনে 5000 টেকা। আল্লাহ, নাম তো তুমি জানতে, আমিও বুঝি বুঝি জানি। আল্লাহ, কথা বলে। আল্লাহ, তুমি মাবুদে দেশ ও জাতির খেদমতর লাগি বেশ করি কবুল করো, আমিন কও। দেশ ও জাতির খেদমতর লাগি বেশ করি কবুল করো, আমিন কও। দুনিয়া আখিরাতরে উজালা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন। এখন অইছে 65। কত অইছে? 65। হায় রে হায়, আর একজন তাই যদি 5 কইলাই, তে 60 অইছে। কত অইবো? 70 নি? আমি করে দিতা নিয়া। তো দেখো না। সুবহানাল্লাহ। তে আর 5 কইলাও একজন আর 70 যাইতো গিয়া। আল্লাহ একজন তারে কবুল করিলাও। নাই দিবা? একজনে আত তুলা বাড়ি দেও না। মাশাআল্লাহ জনাব। নজরুল ইসলাম, ডাক্তার নজরুল আমার ইসলাম। ডাক্তার নজরুল সামনে। সুবহানাল্লাহ, মুখ বেড়াই, এর কারণে চিন্তা করিয়েন না। এখন 5000, দিনও আরো 10,000। আল্লাহ তনু তনাই বরকত দেও, জান মালো বরকত দেও। আল্লাহ তুমি দুনিয়া আখিরাতরে উজালা করি দেও, আমিন কও। ইতা বড় দিলি মহব্বত রাখনেওয়ালা মানুষ। আল্লাহ দুনিয়া আখিরাতে তুমি মাবুদে ভালোবাসা দিবা। মাশাআল্লাহ, 70 অই গেছে। এখন ওলা নি না 75 অইছে? 70। মাশাআল্লাহ, আহসানুল করিম গদিরাশি নগদ 5000, 75, আল্লাহ কবুল করুন। আল্লাহ মঞ্জুর করুন। তান আব্বা মারা গেছইন 2500, আল্লাহ বাবার কবর দে বেহেশতর বাগান বানাই দেও, বাবার কবরর মধ্যে রহমতর ঝড়ি বরসাও, কবরে আর রওজায়ে আতরে সম্পর্ক পয়দা করি দেও। মাশাআল্লাহ, আরেকজন তাই দি 5000 কইলেন তে 80 অইছে। ইয়া আল্লাহ। মাশাআল্লাহ, আমার মোস্তফা ভাই, আল্লাহ কবুল ফরমা, আল্লাহ মঞ্জুর ফরমা, আল্লাহ দুনিয়া আখিরাতে উজালা করি দেও। হকলে আমিন কও, হকলে আমিন কও। আল্লাহ, তুমার বন্দায় আলিম উলামার লগে বড় দিলি সম্পর্ক রাখইন, তুমি তুমার বন্দার দুনিয়া আখিরাতে উজালা করি দেও। আমিন কও হকলে। মাশাআল্লাহ, 80 অই গেছে, হালাল রুজিত বরকত দেও, হালাল রুজিত বরকত দেও। হউ যে আত তুলা মারছো। জি। খলিলুর রহমান ভাই, খলিলুর রহমান সাব 50, আল্লাহ কবুল ফরমাও। আমরা ইতা আমিন খান কইতা। টেকা দিও না, আমিন কইও। দেখবায় খাইলে আসিবায়। আর টেকাও দিতায় না, আমিনও কইতায় নায়। পস্তানি ছাড়া কুনু উপায় থাকতো না। নিজাম ভাই বড় নগদ 1000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। 85 অই গেছে। আর বলতে যে 5 কইলা অতে 90 অইছে। বাবুল হোসেন সাব 5000, আল্লাহ কবুল ফরমাও। জি, নোয়াবাড়ি, আল্লাহ কবুল ফরমাও। আমিন নাই নি? আল্লাহ মঞ্জুর ফরমাও। ই সদকা দেওয়ায় বেজার কে কে? আত উঠাও চাই। আছইন নি? দুয়াই আল্লাহর, জারর বাছুর অইছে, খালি আত যুদি উঠাইতা, জনগণে কানো ধরি বার করি দিলা। কইলা নাকি ইসলামর দুশমন, মুসলমানর দুশমন, ঠিক না বেঠিক? আমরা একজনে ইসলামর দুশমন নায়, মুসলমানর দুশমন নায়, ঠিক না বেঠিক? এখন অই গেছে কত? কত গেছি? 85 কই কি? 90 ফাড়ি দিলে ইয়ার বলে। 90 না নি? ইয়া আল্লাহ, 100 ফুরবার মাত্র 10 বাকি। জি? আমার হারুস মিয়া নি? মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ হালাল রুজিত বরকত দেও। ইয়া আল্লাহ, ই 5 দি কে 100 ফুরাইতা জানি, ইয়া আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। আমার মাওলানা মাহমুদুল হাসান খান সাব, মানুষ তো খুব শিয়ান, বুঝছইন না নি? ওই হেসর খাড়ুয়া আমি মারি দিই। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ তনু তনাইত বরকত দেও, হালাল রুজিত বরকত। আল্লাহ বিমারদের শিফা নিয়ামত দিয়ে বদলাই দেও। আল্লাহ বিমারদের শিফা নিয়ামত। ওই জন্য আমি কই 100 ফুরি গেছে, কাম শেষ। এখন আব্দুল হান্নান সাবে কইন আরো 5000, আপনে খুশ না বেজার? হকল খুশ নি? আল্লাহ ই খানদানর উপরে আপনে মাবুদ খুশ অইবা। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। এই যখন 5 কইছইন, থুড়া আগ বাড়াই দিছইন, তে আরেকজনে 5 কই দিলে কত অইবো? জোড়া লাগবো না নি বা? মাতো না, মাতো না। খালি লা ইলাহা ইল্লাল্লাহ কইলে অয় না, মুহাম্মাদুর রাসূলুল্লাহ কওয়া লাগে। আমার ইয়ে নাম কও না। তো নাম ইখান যায় কি, কত পরিচিত মুখ। আল্লাহ স্মরণ শক্তি খান আমার বাড়াই দেও, আমিন কও। আমরা সবর বাড়াই দেও, আমিন কও। সালেহ আহমদ, তাইন দিবা আরো 5000, অই গেছে 10। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও, দুনিয়া আখিরাতরে উজালা করি দেও, আমিন ইয়া রাব্বাল আলামিন। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله والحمد لله، ولا إله إلا الله، والله أكبر. জামাল ভাই রুঙ্গার সহ আর এক মর্দে মুজাহিদ। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, মা বাবারে মাফ করি দাও। আমি কথা শেষ করিলিতাম, আমার খেয়াল আছিল এক 10 থাকি 15 মিনিট মাতিমু, ই আপনে নিয়া বরিয়া বইতাছইন, আমারও সবক লাভ করছে। সুবহানাল্লাহ। ইবার শেখুল হাদিস সাব বক্তার আলোচনা অইতো। আমি আমার কথাটা শেষ করি দিতাম, তবে একটা কথা কইয়া শেষ করতাম চাইয়া, অউ মাদ্রাসা ইখান রইতো না বন্ধ অইতো? ইনো যেন তালবা অকল থাকইন, ইতা খাইতা না উপাস অইতা? খাইতা। যদি আমরার ইখান ধারণা থাকি, তে একজন বন্দা আত তুলা মারি কও না, আমি এক বস্তা চাউল দিয়া পয়লা চাউলর ব্যবস্থা করিলিতাম। দেখি ভাগ্যবান বন্দা পয়লা কে। মাশাআল্লাহ। নাম কিতা রে ভাই? ও ইসলাম উদ্দিন। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। কাইল ময়দানে মাহশরো সাহাবায়ে কেরামর লগে হাশর করি কও আমিন। মাসো 8 বস্তা লাগে। আমরা পুরা ফাউন্ডেশনটা তুললাম। আল্লাহ কবুল ফরমাও। 2 নম্বর 1 বস্তা সাব। জি, আব্দুস সামাদ সাব। হাইল ইসলামপুর, কিতা নাম? আজাদ আহমদ, হাইল ইসলামপুর, 2 নম্বর 1 বস্তা। আল্লাহ কবুল ফরমাও। আমিন কও হকলে। আল্লাহ মঞ্জুর ফরমাও। আল্লাহ মকবুল ফরমাও। আমিন কও হকলে। হায় রে হায়, 2 অই গেছে। তে আল্লাহু বিতরুন ইউহিব্বুল বিতরা। আল্লাহ বেজুড়, বেজুড় আল্লাহ পছন্দ করইন। 2 বেজুড় না 3 বেজুড়? জি। মারুফ বিল্লাহ সাব। মারুফ বিল্লাহ সাব। সদরপুরর, সদরপুরর। বক্তা দেন, তাইন জি। 1 বস্তা। মাশাআল্লাহ, আমার মৌলানা মারুফ বিল্লাহ সাব। ও বালাগঞ্জ গহরপুর থাকইন। জি, জি, জি। আল্লাহ ইলম আমলো বরকত দেও, হকলে একবার আমিন কই। হায়াতো আমলো বরকত দেও, তনু তনাইত বরকত দেও, হকলে আমিন কই। মৌলানা মারুফ বিল্লাহ সাব 3 নম্বর 1 বস্তা। 4 নম্বর ইসলামপুর আব্দুল হাকিম সাব 4 নম্বর 1 বস্তা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। ও আল্লাহ, দুনিয়া আখিরাতর ভালাই নসিব করিলাও। গন্ধ দত্ত হারুন ভাই বলতে মৌলানা হারুন নায়নি? ও, আমরা হসপিটালর খাদ্যমন্ত্রী। সুবহানাল্লাহ। আল্লাহ হালাল রুজিত বরকত বাড়াই দেও। আমিন কও না, আমিন কও। এমনে দেখো মিয়া সাব বেটা ভিতর যে হজাগ। সুবহানাল্লাহ। খালি জকিগঞ্জর হসপিটালর সাপ্লাই দিন না, চট্টগ্রামও বেটায় খাবার কারবার লাগাইছে। আল্লাহ, তুমি মাবুদে হালাল রুজির গেট খুলি দেও। আমিন কও হকলে। আরবার আমিন কও। আল্লাহ, জান মালো বরকত দেও, ইজ্জত আবরুত বরকত দেও। মৌলানা হারুনর বাবার বিমার দে শিফা নিয়ামত দি বদলাই দেও। আল্লাহ, বাবার বিমার দে শিফা নিয়ামত দি বদলাই দেও। হকলে আমিন কও। মাশাআল্লাহ, মাশাআল্লাহ। কতত গেছি? শিমু কানাডার থাকি নগদ 5000 টাকা। পাঁচ অইছে। শিমু কানাডার থাকি নগদ 5000। তো আরো বস্তার উপরে দিয়া ছয় অই গেছে। আল্লাহ কবুল ফরমাও। দুনিয়া আখিরাতরে উজালা করি দেও। দেখছেন, হাফিজ জুবাইর আহমদ সাহেব, বড় সুলতানপুর, 2000। আমি 2000 নাই, আমি এক বস্তা চাউল নেব। মৌলানা তাজুল ইসলাম সাহেব, পলাশপুর। জি না, ফুলতলি। ফুলতলি, কিতা কইছো? এক বস্তা চাউল, ওখান কই। আমি ওলা চাউল। ওলা নিবা। পয়লা ওবাদও ঠিক করতে, এর মাঝে নাই বাকি বাকি, সুবহানাল্লাহ। উপাসে কে কত সময় যারবো বা? আল্লাহ কবুল ফরমাও, 7 নম্বর অই গেছে, 8 নম্বর একজন মধ্যে আসলো। মাশাআল্লাহ, 8 নম্বর একজন, দুইজন। পয়লা নাম কিতা রে ভাই? গুলজার আহমদ। সুলতান। সুলতান নি? ইয়া, আনন্দপুর। ও আচ্ছা, আরে আনন্দপুরর সুলতান, ও তো দেখো না। আল্লাহ কবুল ফরমাও। দুনিয়া আখিরাতর বাদশা বানাই দেও, আমিন কও। 9 নম্বর হউ যে আত তুলা মারছইন। নাম ভুলি গেছি। হায় রে। আতাউর রহমান সাহেব, আল্লাহ কবুল ফরমাও। বিফক, বিফক। পাক্কা দূরই আছে। ইয়া আল্লাহ। মাশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আলহামদুলিল্লাহ, আল্লাহ রাখছে। জি, আল্লাহ শুকর, আল্লাহ রাখছে। দোয়ার বেশি দরকার। জি, শুকর। জি, নেটে কিছু ডিস্টার্ব করে দিল। আবার দেখো, নেটে ডিস্টার্ব করে। হ্যালো, মাত আমরা শুনলাম না এখন। হুজুর করিয়ে দাও। আমরা কতত গিয়া আটকিছিলাম? জি, 9 নি না 10? 10 বা। মাশাআল্লাহ, আমরার বর্ণর, হ্যাঁ, নজরুল ভাই দুই বস্তা। আল্লাহ কবুল ফরমাও। আল্লাহ, তুমি মাবুদে দুনিয়া আখিরাতর ভালাই নসিব করো। আল্লাহ, দুনিয়া আখিরাতরে উজালা করি দাও। হকলে আমিন কও চাই, আমিন কও চাই। আল্লাহ, দুনিয়া আখিরাতর ভালাই নসিব করো। আমিন। ইসলামপুর আলতাফ ভাই, তান মার হায়াতি লাগি এক বস্তা, বাবা নাই, তান মাগফিরাত। হাই ইসলামপুর আলতাফ ভাই, বাবার মাগফিরাতের জন্য এক বস্তা, আর মার হায়াত দরাজির জন্য এক বস্তা। আল্লাহ, মার হায়াতরে লাম্বা করি দাও, বাবার কবর দে বেহেশতর বাগান বানাই দাও। হায় রে হায়, মা যে কত বড় নিয়ামত, বাবা যে কত বড় নিয়ামত। সুবহানাল্লাহ। আল্লাহ, তুমি মাবুদে আমরার যারার মা কবরবাসী বনি গেছইন, বেহেশতর বাগান কবরখানরে বানাই দাও। যারার মা জীবিত আছইন, হায়াত লাম্বা করি দাও। ইয়া আল্লাহ, দোয়ার জাগারে বেশি দিন বাকি নাই। দোয়ার জাগারে বেশি দিন। শাহিদ আহমদ বাউর বাজারর ব্যবসায়ী, এক বস্তা চাউল দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। এখন তো 13, 14, 15 গেছে গিয়া। হাফিজ সেলিম আহমদ, আমার হউ যেন জকিগঞ্জ ক্যাম্পর মসজিদর ইমাম সাব, মাশাআল্লাহ, হাফিজ সেলিম আহমদ সাব। আল্লাহ, তুমি মাবুদে হায়াত ও আমলো বরকত দাও, হালাল রুজিত বরকত দাও, তনু তনাইত বরকত দাও, হকলে মাত্র আমিন কও। বুধবাইত্রানিয়া মসজিদর ইমাম সাব তাইন দিলে এক বস্তার বাকি হলো বইতে। বেতন বা খোয়া দরকার। তবে এক জিনিস জানিয়া রাখো, মিয়া সাব অকলরে বেতন দিতে যদিও আটাআটি করো, কিন্তু বরকত আল্লায় বেশ করি দেয়। ঠিক না বেঠিক? কারণ কুনু মোল্লার বউয়ে কিন্তু আধা আধা কাপড় পিনতে নি মাতো না। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও। শহীদ আহমদ সাব বিদেশ থাকইন, পক্ষ থাকি 5000 টেকা নগদ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আমি দেখিয়ার আপনে তো সারাই সদকা দিলা। বুজুর্গ অকল আছইন, তারা তো দিন দেন, আমার ইঞ্জিনর সার্ভিস দুর্বল অই আছে। কারণ আইজকুর দিনর ভিতরে মনে হয় 7 নম্বর। আল্লাহু আকবার। সকাল 8:30টা থাকি শুরু অইছে আর আলাতুল চলে। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। হকলে দোয়া করবা তো ইনশাআল্লাহ। হকলে দোয়া করবা নি ইনশাআল্লাহ। আপনাইনতর দোয়া অইলো আমার শক্তি। মাশাআল্লাহ, মাশাআল্লাহ। ও আরেক সাবে 500 টাকা, আল্লাহ কবুল করুন। আরেক সাবে 500 টাকা, আল্লাহ কবুল করুন। মাশাআল্লাহ। জি, হযরত শেখ মাওলানা আব্দুর রউফ সাবর বিয়াই আরো 500 টাকা, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ। জি, বিমার শিফার লাগি এক বাচ্চা নিয়া কিছু টাকা, আল্লাহ কবুল ফরমাও। 500 টাকা ও আব্দুর রউফ সাবর হায়াতের লাগি তান। মাশাআল্লাহ। তান ভাইয়ে হযরত মাওলানা শেখ আব্দুর রউফ সাবর হায়াত দরাজির লাগি তান ভাইয়ে 500 টাকা। আল্লাহ হায়াতে তৈয়বা তবিলা এনায়েত ফরমাও, আমিন। হায়াতে তৈয়বা তবিলা এনায়েত ফরমাও, আমিন। মুর্দেগানর মাগফিরাতের লাগি 500 টাকা, মাশাআল্লাহ। লেখাইল আছিল 500 টাকা, আল্লাহর বন্দায় দিলে। 500 টাকা, ও আমার গিয়া, জি, আমার গাড়ির ড্রাইভার সাবে 500 টাকা। আল্লাহ তুমি মাবুদে তনু তনাইত বরকত দাও, হর কিসিমর আফাত আর বলিয়াত থাকি হেফাজতে রাখিও, হকলে আমিন কও চাই। মাশাআল্লাহ, মাশাআল্লাহ। জি। আব্দুল মান্নান মনয় মিয়া, চাউল 2 বস্তা দিবা। আল্লাহ, মোমিনপুর, আল্লাহ কবুল ফরমাও। সিরাজুল ইসলাম বরন 1000 টাকা ধরে আছিল দিলাইছইন, আল্লাহ কবুল ফরমাও। আরো 1000 টাকা দিবা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা। আরেক সাবে 100 টাকা। মুফতি সাব হুজুরর আল্লাহ কামিয়াবি নসিব করতো। আরেক বন্দা 100 টাকা দিছইন, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করতো। ধরাইল আছিল 1500 টাকা দিলাইছইন, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, আরেক সাবে 100 টাকা, আল্লাহ, বাচ্চা 100 টাকা, আল্লাহ কবুল ফরমাও। আমরা হকলর নাম সদকার দপ্তর লেখা অইতো, হকলে একবার যেটা দিয়া দাও, তালবা কয়েকজন উঠো চাই, 100 টাকা, 500 টাকা, 10 টাকা, 20 টাকা, হকলে একবার দাও চাই। আয় আল্লাহ। মাশাআল্লাহ, কে? মস্তুনে 1000 টাকা।